พี่น้อง ป๊าด ข่อยสะออนมาลัยส่งท้ายน้องพิมพิรดาแหม เขาเจ้าจัดคอนเสิร์ตส่งท้ายอยู่แจ้งวัฒนะ กรุงเทพมหานครกว่า ตั้งแต่วันที่ 27 กันยา เพราะว่าหลังจากลาวเอาดอกขันตอกดอกไม้ไปลาแม่แพ้วลาแม่ยุ้ยแล้วเนาะ ว่าขอยุติบทบาทจากวงของแพรวพราวแสงทอง พี่น้องเอ๋ย บัดนี้นี่ก็จัดคอนเสิร์ตส่งท้ายวันที่ 27 อยู่ทางกรุงเทพมหานคร เอฟซีแม่ๆ ลาวก็ไปหลายหลาย มาลัยบัดนี้แดงจึ่งขึ่ง พี่น้องเอ๋ย วงพวกพวงส่ำฝายเฮียนนี่ล่ะ เป็นซ้อก็มี ซ้อน้อย ซ้อใหญ่ ซ้อใหญ่ ซ้อน้อย พวงน้อย พวงใหญ่ พี่น้องเอ๋ย ป๊าด เอฟซีลาวก็หลายคือเก่าเด้อ อุ่นหนาฝาคั่งคือเก่าเด้อ ตั้งแต่กี้กระแสดราม่าเนาะ ดราม่าความนั่น ดราม่าความนี่ แต่ดราม่าฆ่าไม่ตายนะ แกะแมวเก้าชีวิตนะ เพลงพิมรดา ยิ่งมีดราม่าก็มีคนรักเยอะมากขึ้นเหมือนกัน มีคนสงสารเยอะขึ้นเหมือนกัน พี่น้องเอ๋ย โอ้ย เอฟซีลาวนี่อุ่นหนาฝาคั่งเป็นตาหน่ายเด้อ มาลัยนี่โตโตโพดโพบักโมบักแตงบือบักตูน จนมาได้สร้างบ้านสร้างเฮือน ใช้หนี้ใช้สิน ซื้อรถซื้อลาพุ้นละแหม บ่แม่นธรรมดาของข้อยเด้อ มื้อส่งท้ายก็คือกัน มาลัยหลายหลาย เป็นตาออนซอนนำลาวอยู่ พี่น้องเอ๋ย เพี้ยนๆ พี่น้องในวงของแพรวพราวแสงทองก็ไปให้กำลังใจหลาย วินเนอร์ก็ไป ฮอตซี่ก็ไปตั๊ว โอ้ย ข้อยเห็นอีกผู้หนึ่ง โอ้ย ข้อยจำบ่ได้ หลายคนอยู่ ไปให้กำลังใจ วินเนอร์ก็มาโพสต์ว่า ขอให้หนูโชคดีในเส้นทางสายใหม่นะครับ ว่าซั่นว่า เต้ย รังสิมัน อันลูกชายอีพ่อสาธิต ทองจันทร์ก็มาโพสต์ว่า มาเม้นว่า โชคดีนะครับน้องเพลง พะนะว่านั่นน่ะ โชคดีเด้ออีหล่า สิไปทางใดก็ตามซ่าง แต่ว่าลาวก็มาไลฟ์สดดิ ว่าลาวบ่มีแผนไปทางใดเทื่อเด้อ น้องเพลงบ่ทันมีแผนไปทางใดเทื่อ ว่าซั่นว่านั่นน่ะ ผู้จ้องก็จ้องเด้ จ้อง จ้อง ออกจากแพรวพราวมันสิไปอยู่วงใดน้อ มันสิไปอยู่วงใดน้อ ดีเนาะ คันไปอยู่วงใหม่ปุ๊บ ผัดว่า เอ้ย เว้าบ่เป็นความเว้าเนาะ ปานนั้นว่าสิบ่ไปไส บ่ไปไส ออกจากวงแป๊บเดียวผัดโตนขึ้นฮ้านใหม่ ผัดสิว่าเด้เนาะ คันแม่นลาวบ่ไปใดอีหลี ลาวอยู่แต่บ้านซื่อๆ โอ้ย จะแม่นมันขี้คร้านเนาะ เห็นว่าได้เงินหลาย ได้ทิปหลาย ก็จะสินอนกินจนเฒ่าจนแก่ปานนั้นติ สิบ่เฮ็ดเวียกเฮ็ดงานติ คนจะถ่าด่าก็มีพี่น้องเอ้ย คันสิอยู่ซื่อๆ ก็ว่าเขาบ่เฮ็ดเวียกเฮ็ดงาน คันเขาสิไปขึ้นวงใหม่ เพิ่นว่าเขาบ่รักษาคำเว้า จั่งใดก็ตามซ่าง เขาอิสระเสรีแล้ว เขาสิไปทางใดนั่นมันเรื่องของเขาพี่น้องเอ้ย เฮาก็อยู่ห่างๆ อย่างห่วงๆ ก็แล้วกันเนาะ ไม่รักไม่ชอบก็เลื่อนผ่านเท่านั้นแหละพี่น้องเอ๋ย อย่าไปดราม่า อย่าไปด่ากันเลย รักกันไว้เถิด เราเกิดร่วมแดนไทย สันตเนาะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ